무더운 여름에 잘 어울리는 하늘색 컬러를 사용하여 시원하고 청량한 여름을 표현하였습니다. 깨끗한 컬러감을 극대화시키고 좀 더 컬러의 시선이 집중될 수 있도록 머리를 스트레이트로 펴서 연출하였습니다. 히피펌과 디자인 컬러를 활용하여 강렬한 여성의 모습을 표현하였습니다. 레이어드 커트로 층을 주고 하프 트위스트로 포워드와 리버스를 병행하여 볼륨을 더해주었습니다. 헤어라인 부분을 따라 포인트로 바이올렛 컬러를 진행함으로 스타일리시하게 포인트를 주었습니다. 중간발 스타일에 레이어드가 많이 있는 상태에서 웨이브를 넣어주는 스타일로 힙하면서 유니크한 분위기의 스타일입니다. 귀엽고 사랑스러운 이미지와 생분감을 주기 위해 톤업을 하였습니다. 젖은 상태에서 컬크림만 발라주어 멋스러운 스타일링으로 마무리하였습니다.